హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మన ఛానల్లో రోగనిరోధక శక్తిని పెంచుకునేందుకు మరియు గొంతు నొప్పి దగ్గును తగ్గించేందుకు అల్లం పసుపుతో టీని ఎలా ప్రిపేర్ చేసుకోవాలో ఈ వీడియోలో తెలుసుకుందాం. ముందుగా టీని ప్రిపేర్ చేసుకునేందుకు ఒక గిన్నెలోకి 2 కప్పుల వరకు వాటర్ని యాడ్ చేసుకుందాం. ఇలా వాటర్ని యాడ్ చేసుకున్న తర్వాత దంచుకున్నటువంటి అల్లం ముక్కలు, 1/2 స్పూన్ దాల్చిన చెక్క పొడి, 1 స్పూన్ మిరియాల పొడి, 1/2 స్పూన్ జీలకర్ర పొడి, కొద్దిగా పసుపు. ఇప్పుడు దీనిని బాగా మిక్స్ చేసుకోవాలి. ఇలా కలిసేంత వరకు మిక్స్ చేసుకున్న తర్వాత ఒక పొంగొచ్చేంత వరకు మరగనిచ్చుకోవాలి. ఈ విధంగా ఒక పొంగొచ్చిన తర్వాత కొద్దిగా పుదీనా ఆకులను, కొద్దిగా తులసి ఆకులను కూడా వేసుకుని బాగా మిక్స్ చేసుకోండి. కనీసం 10 నిమిషాల పాటు మీడియం ఫ్లేమ్లో పెట్టుకుని దీనిని మరగనిచ్చుకుంటే సరిపోతుంది. 10 నిమిషాల తర్వాత స్టవ్ ఆఫ్ చేసుకుని ఒక స్ట్రైనర్ సహాయంతో దీనిని వడకట్టుకుందాం. ఇది ముఖ్యంగా గొంతు నొప్పి, జలుబు, దగ్గు ఎవరైతే ఇబ్బంది పడుతున్నారో వాళ్ళకి చక్కటి ఔషధంగా చెప్పొచ్చు. ఇప్పుడు కప్లోకి ఒక నిమ్మ చెక్కను రసం కింద తీసుకుందాం. ఇప్పుడు దీనిని అందులోకి వేసుకుని మిక్స్ చేసుకుని తాగితే సరిపోతుంది. మీరు కావాలంటే ఇందులో తేనెను కూడా యాడ్ చేసుకోవచ్చు. ఇది మన రోగనిరోధక శక్తిని పెంచడంతో పాటు బరువు తగ్గాలనుకునే వాళ్ళకు కూడా చక్కగా ఉపయోగపడుతుంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేసి షేర్ చేయండి. మరెన్నో హెల్తీ రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి.